อ้าว กะถึงเวลาช่วงรับพร รดน้ำ กิจกรรมกะสิมาแล้วในช่วงนี้ คือ แต่ว่าก่อนให้พรรดน้ำ กะปรารภแหน่เล็กน้อย ตามฮีตคองประเพณี สิ่งดีๆ คือมีการเว้ากันเมื่อทำบุญ อันนั้นกะมื้อนี้เป็นมื้อสุดท้ายในการทำบุญอุทิศส่วนกุศลหานายวิรัช ชัยเกิด คือมื้อสุดท้ายในช่วงนี้ คือหมายความว่าเก็บดูกหงายพาเข้า จากนี้ไปก็ถือว่าผ่านไปช่วงแรก ช่วงต่อไปก็แล้วแต่ความพร้อมความเหมาะสม เฮาสิเฮ็ดวันใดเวลาใด หรือไม่ก็บ้านเฮามีวัดมีวา มีครูบาอาจารย์บิณฑบาต เฮาก็สามารถสิอุทิศส่วนกุศลได้ทุกมื้อทุกมื้อนั่นแหละ คันเฮาเข้าใจ ยามมื้อเช้าใส่บาตร ตั้งจิตตั้งใจ บ่หาแต่ว่าพระให้พรอิมินาดอก แค่เฮาตั้งใจ สาธุเด้อ อาหารที่ข้าพเจ้าทำนี่ ให้ฮอดให้ถึงลูก ฮอดให้ถึงผู้นั้นผู้นี้ คิดพ้อระลึกนั่นเพิ่นเอิ้นว่าอุทิศส่วนกุศล คันคิดบ่ออกก็บอกว่าญาติของข้าพเจ้า นั่นคืออุทิศ ฉะนั้นเฮาก็ทำบุญกันอยู่เป็นประจำ ทำบุญกันอยู่เป็นปกติ ใส่บาตรไปวัดไปวาตามเหตุตามปัจจัย มวลเหล่านี้เอิ้นว่าอุทิศเบิดนั่นล่ะ แต่ว่ากิจกรรมอันนี้เอิ้นว่าร่วมกันเฮ็ด ร่วมกันนัดแนะ บอกกล่าวข่าวพี่ข่าวน้อง มาร่วมกันชาวบ้านชาวเมือง ตักบาตร เมื่อวานก็ตักบาตรต่อหน้า มันตักบาตรเก็บดูกหงายพาเข้า อันนี้ก็เป็นกิจกรรมร่วมกัน เฮาได้กล่าวได้ว่าไป ได้กล่าวไปว่านั้น มาตกะภัตตานิ กล่าวเป็นภาษาไทย ฮอดให้ถึง นั่นจิตของเฮาผู้อยู่เบื้องหลังก็สมบูรณ์แล้ว สมบูรณ์แปลว่าถูกแล้วสามประการ ก็ยังแต่ผู้เพิ่นไปละสิได้อยู่หม่องเฮาได้ ส่งไปฮอดบ่ อันนั้นเฮาก็บ่สามารถสิรับรู้ แต่เฮาก็ได้ทำหน้าที่ของเฮาโดยสมบูรณ์แล้ว ผู้ยังมีชีวิตอยู่นั่นนะ อันนี้ละกิจของเฮา ที่อยู่ร่วมกันสังคมมนุษย์ ตอนอยู่ก็อยู่ดีนำกัน จากกันไปก็เฮ็ดบุญหากัน ยามอยู่ดีมีสุขก็ม่วนซื่นนำกัน สังคมครอบครัว ขึ้นเฮือนใหม่ อันนี้ก็ว่ากัน เถิงยามจากกันไป โศกเศร้าก็มาซอยมาเบิ่งมาแยงกัน ซอยกัน เอิ้นว่าสังคม เฮาเป็นมนุษย์สัตว์สังคมนั่นนะ ก็ร่วมกันมาหลายมื้อหลายวัน กิจกรรมในการทำบุญอุทิศส่วนกุศล ก็จนมาถึงตอนสุดท้ายของตอนตายใหม่ๆ นี่ล่ะ นะครับ มื้อนี้อาจารย์พร้อมทั้งหมู่พวกครูบาอาจารย์ก็มาเป็นที่พึ่งทางด้านจิตใจ มาเป็นเนื้อนาบุญ เฮ็ดให้เฮาเกิดความสวงจิตสบายใจ เอิ้นว่ามาเป็นผู้รับทักษิณาทาน ฉะนั้นการทำบุญสิมีอานิสงส์มาก เพิ่นก็จัดไว้มีอยู่สี่ประการ หนึ่ง ผู้ให้บริสุทธิ์ ผู้รับบ่บริสุทธิ์ ได้ปัดๆ ปายๆ เคิ่งๆ กลางๆ เพิ่นว่า สอง ผู้รับบริสุทธิ์ ผู้ให้บ่บริสุทธิ์ ได้เคิ่งๆ กลางๆ เพิ่นว่า ได้แน่บ่ได้แน่นะ สาม ผู้ให้บริสุทธิ์ ผู้รับบริสุทธิ์ อานิสงส์หาประมาณบ่ได้ หลายแฮง เพิ่นว่า บัดนี้สี่ ของให้ก็บ่บริสุทธิ์ คนรับก็บ่บริสุทธิ์นี่ อย่าไปคิดต่อว่ามันสิได้หยัง เพิ่นว่า อันนั้นคำว่าทำบุญมีอานิสงส์น้อย อานิสงส์มาก คือตรงนี้ เพิ่นอาศัยเอาความบริสุทธิ์ ความบริสุทธิ์ก็แปลว่าถูกต้องครองธรรม เทิงผู้รับเทิงผู้ให้นะ คืออานิสงส์หลาย นั่นนะ อานิสงส์หลาย ผู้รับก็ถือว่าบริสุทธิ์ เป็นหยัง ก็คือพระนี่เป็นผู้มีศีล ส่วนเฮาก็นำมาให้มันความถูกต้อง ก็เอิ้นว่าบริสุทธิ์ นั่นคือคำว่าทำบุญในศาสนาพุทธเฮา เพิ่นก็สอนไว้จั่งซั้น สอนไว้บ่ให้ยินดีในการทำลายเบียดเบียน เพราะการทำลายเบียดเบียนมันเป็นการได้มาซึ่งบ่บริสุทธิ์ เพราะว่ามันเป็นสร้างความทุกข์แก่ผู้อื่น จั่งซั้นนานานี่ เฮาก็เฮ็ดกันทำกันไป นั่นละ ชีวิตจากกันไปแล้ว พวกอยู่บัดนี้ พวกอยู่ก็สู้ต่อไป สู้หยัง สู้กับการทำมาหาเลี้ยงชีวิต สู้กับจิตที่มันใฝ่ต่ำ เฮานี่มีแนวต้องสู้อยู่สองอย่างเลย เกิดเป็นคน สู้หยัง สู้ในการทำมาหากินนี่ล่ะ บ่หากินก็บ่ได้กินอีหลีนี่นะ อยู่ซื่อๆ ก็บ่มีกินเอาคักๆ นี่ล่ะ นี่ก็ต้องสู้ เป็นหยังจั่งต้องสู้ กินมื้อหนึ่งสามเทื่อ แม่นแต่โยม แฮ่งกินดุ กินแล้วก็ไปขี้ บัดนี้ที่ว่าขออภัยเว้าหยาบนี่ ควันม่อนเอาโลด จักสิหาไสมากินเพื่อสิหม่มภพหม่มชาติ อันนี้ก็ต้องสู้แล้วบัดนี้ กินบ่กินซื่อๆ ยังนุ่งเสื้อนุ่งผ้า ยังแถมบ่หนำ เขาเฮ็ดทางลาดยาง อยากขี่นำเขาก็หาเงินซื้อ นี่ก็เอิ้นว่าสู้ สู้ สู้ทุกมื้อ อยู่ซื่อๆ บ่ได้เป็นหยัง อยู่ซื่อๆ ก็ลำบาก นี่ก็ต้องสู้ สู้ตัวนี้ก็ว่าส่ำหนึ่งอยู่ บ่แม่นแต่คนดอกสู้ตัวนี้ แม้สัตว์สานกหนูปูผีมันก็ต้องได้สู้ ตื่นมื้อเช้าก็มาฮ้องจอกแจกจอกแจก ไปหาอยู่หากินสิ เสยอยู่ก็บ่ได้ ต้องไปหากินเลี้ยงชีวิต เลี้ยงอัตภาพ อันสู้ตัวนี้เพิ่นเอิ้นว่าสัญชาตญาณ สัญชาตญาณของสัตว์โลก ต้องดิ้นรนขวนขวายเพื่อความอยู่ได้ของตนเอง เพื่อความอยู่รอดของอัตภาพชีวิต มีหยังก็ต้องเฮ็ด บ่ว่าเกิดเป็นหยังนา ต้องดิ้นรนหาอยู่หากิน ถ้าเป็นสัตว์เดรัจฉานขึ้นมา จนถึงสัตว์มนุษย์ ยกเว้นพวกเปรต สัตว์นรก พวกนี้ดิ้นบ่ได้ ดิ้นก็คือเก่า เพราะว่ากรรมหลาย แม่นสิแล่นหาปานใดก็บ่ได้ ไปพ้อข้าวว่าสิกินข้าว กลายเป็นของบูดของเน่า พวกนั้นกรรมหนัก ส่วนกรรมเบา แม้กระทั่งสัตว์เดรัจฉานนี่ เอิ้นว่ากรรมเบา เขาก็ดิ้นหา หมาขี้เหี้ยนบ่มีเจ้าของ ก็พยายามไปหาเล็มกินข้าวเหี้ยข้าวเศษ ดิ้นรนก็พอได้กินได้เล็ม แต่คันต่ำกว่าเดรัจฉานลงไป ดิ้นก็ส่ำบ่ดิ้น เป็นหยัง แม่นมีอยู่เต็มบ้านเต็มเมือง อย่างสมมุติว่าพวกทุคติภูมิ พวกเปรตจั่งซี้ หิวโหยไปพ้อของกิน พยายามสิกิน บ่แม่นของกิน เป็นหยัง กรรมเขาหลาย ส่วนพวกกรรมน้อยคือสัตว์เดรัจฉาน พวกกรรมน้อยคือสัตว์มนุษย์ มนุษย์ก็ยังมีกรรมส่วนบาปอยู่เด้ จั่งได้เกิดเป็นมนุษย์อะนะ หังบาปน้อย พวกนี้ก็ต้องดิ้นอยู่ส่ำนี่แหละ บัดบ่ดิ้นบ่ได้ ต้องดิ้นรนหา เพื่อความอยู่ได้ของชีวิต แต่ละมื้อเพื่อสิค่ำนี่ หาอยู่หากิน หาเครื่องใช้ไม้สอย หาเสื้อหาผ้า หาเงินหาทอง หาเบิดกู้อย่าง เอาจั่งซี้ล่ะ จนตายพุ้นละ ว่าง่าย บ่ตายบ่แล้ว ว่าง่ายซะ บ่เบิดลมหายใจแล้วบ่แล้ว ต้องอยู่ส่ำนี่นะ แต่ว่ามันก็บ่ปานใด คันเพิ่นฮู้จัก คันผู้ฮู้จัก พอได้อยู่ได้กินก็ทุเลา คันบ่ถูกอำนาจครอบงำ บ่ถูกความโลภครอบงำเกินไป สู้ตัวนี้เป็นเรื่องธรรมชาติของสัญชาตญาณ บ่มีไผบอก บ่มีไผสอน อาจารย์บ่บอก อาจารย์บ่สอน คนก็เฮ็ดอยู่จั่งซี้อยู่แล้วละ พระพุทธเจ้ามาตรัสรู้ บ่มาตรัสรู้ มนุษย์ก็เป็นอยู่จั่งซี้อยู่แล้ว สัตว์ทั้งหลายเป็นจั่งซี้อยู่แล้ว แต่ว่าสู้ตัวหนึ่งบัดนั้น สู้กับอีหยัง สู้ตัวนั้น คันบ่มีพระพุทธเจ้ามาตรัสรู้ บ่มีครูมีอาจารย์มาบอก เฮาสิเป็นผู้ยอมแพ้ แบบบ่ฮู้ว่ามันแพ้นะ สู้หยัง สู้กับความใฝ่ต่ำของจิตใจ สู้กับของขี้ร้ายมันบังคับจิตใจคนเฮาเฮ็ดความชั่ว สู้กับกิเลสตัณหานั่นล่ะ บอกง่ายๆ ซะ สู้กับเจ้านายผู้ทารุณสัตว์โลก สู้กับความโลภ สู้กับความโกรธ สู้กับความหลง สู้กับสิ่งที่มันชักจูงจิตใจเฮายินดีในการเฮ็ดขี้ร้าย สร้างกรรมทำเวร อันนี้ก็แฮ่งได้สู้คักคือกันได้บัดนี้ บ่แม่นหยัง มันบ่ฮู้จักอิ่มตัวนี้ สู้หากินมากินว่าซั่น คันอิ่มท้องกินเพิ่มบ่ได้เด้ จั่งใส่เสื้อผ้าก็ใส่ทีละ 10 โตบ่ได้ คันจั่งกินก็กินอย่างอิ่ม อิ่มละคาบนั่นล่ะ อิ่มแล้วก็กินบ่ลง เป็นคือมื้อวานว่าซั่น เป็นหยังเป็นคือมื้อวาน มันกินบ่ได้ มันอิ่ม แต่ว่าสู้กับแนวมันสิเฮ็ดให้เฮาเฮ็ดขี้ร้ายนะ สู้กับกิเลสตัณหา นี่มันอยู่ในจิตใจเฮาทุกคนที่ยังเป็นปุถุชนอยู่นี่ อู้ หนักกว่านั้นเด้ หนักเป็นหยัง กินอิ่มแล้วมันยังเฮ็ดให้เฮาบังคับเฮาอยู่ นอนบ่หลับพุ้นแหละลางเทื่อ นี่ก็ต้องได้สู้เด้ตัวนี้ สู้กับของขี้ร้ายที่อยู่ในใจเฮาที่มีอยู่ เป็นหยังใจเฮาจั่งมีของขี้ร้าย มันยังมีความหลง เมื่อมีความหลงมันก็มีความโลภ เป็นหยังจั่งเอิ้นว่าโลภ คือมันอยากได้เกินความเป็นจริง อยากได้บ่มีในขอบเขตของความเป็นธรรม เอิ้นว่าอยากได้ของผู้อื่นมาเป็นของตน หรืออยากได้เกินประมาณ คือกันกับโบราณเพิ่นว่าเปรตท้องใหญ่เท่าโอ่งนี่ ปากเท่าเข็ม เพิ่นว่าได้ล่ะ คนเฮากินเนี่ย กินมื้อหนึ่งก็อิ่ม ก็บ่หลายปานใด แต่ว่าความอยากของคนมันหลายกว่านั้น ในศัพท์ศาสนาเพิ่นว่า นัตถิตัณหาสมานาที แม่น้ำเสมอด้วยตัณหานั้นบ่มี ความอยากของคนนี่ก็เฮาบ่สู้นั่น บ่แม่นได้ส่ำนี่สิไคนา บ่ได้แล้วบ่ไคใด น้ำในมหาสมุทรโลกเฮานี่ น้ำสามส่วน ดินส่วนหนึ่ง ยังบ่เท่าความอยากของคน คันบ่สู้นั่น ต่อให้คนผู้ใดเป็นทาสความโลภ เป็นทาสตัณหา ต่อให้โลกทั้งใบมาเป็นของเจ้าของ ก็ยังรู้สึกว่าบ่ทันพอ เมื่อเป็นจั่งซี้แล้ว มันก็เลยลำบากเด้ คันบ่สู้กับมัน เป็นหยังมันสิเป็นทุกข์ หลวงพ่อจง อาตมาฟังเทศน์กัณฑ์หนึ่ง อาตมาฟัง ก็บ่ได้ฟังหลายเทื่อ แต่มันบ่หลง เป็นหยังบ่หลง ของที่มันเข้ากับความเป็นจริงชัดเจน เห็นได้ง่าย บ่ได้คิดได้ตรองอิหยังหลาย แต่มันเห็นภาพชัด เพิ่นว่า เพิ่นก็เอาในธรรมนั่นล่ะมาเว้า เพิ่นก็ศึกษาล่ะ เพิ่นว่ายาจกกับเศรษฐี เพิ่นว่ายาจกกับเศรษฐี ยาจกนี่มีความยินดีในเจ้าของหามีมาได้ คือบ่ได้เป็นทาสตัณหาแฮงเกินไป กินข้าวในกระเบื้อง เศษกระเบื้อง กินข้าวในเศษกระเบื้อง ก็มีความสุขได้ เพราะว่ามีความพอใจในสิ่งที่ของมี เพราะบ่ได้เป็นทาสตัณหา แต่ว่าเศรษฐีกินข้าวในภาชนะถาดทอง แต่ยังเป็นทาสตัณหา รู้สึกว่ายังบ่ดี อยากมีเพชรมา เป็นทาสเพชรนะ เรียกว่าเป็นทาสตัณหา ผลลัพธ์ออกมา ยาจกย่อมมีความสุขกว่าเศรษฐีผู้กินข้าวในภาชนะถาดทอง นี่คือความที่ว่าเป็นทาสตัณหา คันบ่สู้มันสิเป็นสถานะจั่งซั้น ต่อเฮาหาวัตถุเข้าของเครื่องอำนวยความสะดวกมาได้หลายปานใดก็อย่า แต่ถ้าเฮาบ่รู้ตัว บ่สู้กับกิเลสตัณหา บ่สู้กับทาส บ่ยอมเป็นทาสแก่ความปรารถนาแก่ตัณหานั่น แม่นเฮาได้มาหยังหลายปานใด เฮาก็สิพบกับความล้มเหลวของชีวิต เป็นหยังชีวิตสิบ่มีความสุข เพราะเป็นหยัง มันถูกตัณหาบังคับ ได้เท่าใดก็บ่พอ โลกทั้งใบมาเป็นคน ให้คนผู้เป็นทาสตัณหา ก็ยังรู้สึกว่าบ่พอ ว่าซั่นนี่นา นี่คือสิ่งที่เฮาต้องสู้บัดนี้ ไผสู้ คือผู้ยังมีชีวิตอยู่นี่แหล้ว สู้หยัง สู้เพื่อสิบ่เป็นทาสของมัน วิธีสู้เฮ็ดจั่งใด แม่นมันอยากได้ แม่นมันซัง แม่นมันฮักปานใดก็ตาม ถ้ามันสิ่งที่เฮาอยากได้ สิ่งที่เฮาซังนั่น เฮ็ดลงไป ทำลงไป เว้าลงไป แสวงได้มา มันผิดคำสอนพุทธเจ้า เฮาอย่าเฮ็ด เอิ้นว่ารักษาธรรม นี่คือจำเป็นต้องสู้เด้ คันบ่รักษาเป็นจั่งใด อยู่ปัจจุบันมันเดือดร้อน คันเฮาบ่สู้กับของขี้ร้าย เดือดร้อนคืออยู่บ่เป็นสุข ถูกความโลภบังคับ ถูกความโกรธข่มเหง ถูกความหลงเมกเต็ง เป็นทุกข์อยู่บ่เป็นสุข กินบ่ได้ บ่อยู่สำบาย ยังบ่แล้วเด้ ถ้าเฮาเป็นทาสมัน มันก็บังคับให้เฮาไปเฮ็ดขี้ร้ายทางกาย ขี้ร้ายทางวาจา สุดท้ายก็คิดบ่ดีทางด้านจิตใจ มีแต่อกุศลธรรมเต็มอยู่บัดนี้ อันมีแต่อกุศลธรรมเต็มอยู่ บัดโลกใบนี้ก็คือหมู่เฮาเห็นนี่ล่ะ ลูกเฮา ลูกพ่อใหญ่เขียว ลูกแม่ใหญ่เขียวเนี่ย อีน้อยก็ 20 กว่าปี 30 ปีสิถึง หมอตุงก็ 40 กว่าปี นั่นล่ะคืออายุ หมู่เฮาเองบัดนี้ อย่างอาจารย์นี่ แม่อาจารย์ 64 พ่ออาจารย์ 70 นี่ บ่เหิงบ่ดน นั่นโลกใบนี้ส่ำนี้ เวลาคันเป็นจั่งซี้แล้ว ถ้าเฮาก้มหัวให้แต่ของขี้ร้าย แบบบ่ต่อสู้ ของขี้ร้ายก็พาเฮาเฮ็ดขี้ร้ายทางกาย เว้าขี้ร้ายทางวาจา คิดบ่ดีทางจิตใจ เพราะอำนาจความโลภ อำนาจความโกรธ อำนาจความหลงบังคับของเฮา เฮาเป็นทาส เฮาก็สิได้เฮ็ดขี้ร้ายทางวาจา ทางจิต ทางใจ ทางกาย สุดท้ายเฮาก็สิไปสู่หม่องบ่เป็นตาไป คือจั่งว่าเปรตนั่นล่ะ คือจั่งว่าสัตว์นรกนั่นล่ะ อันนั้นมันเป็นของถ่า ถ่าไผ ถ่าผู้ใดอ่อนแอ ถ่าคนอ่อนแอ คนอ่อนแอคือคนจั่งใด คนอ่อนแอบ่แม่นคนบ่มีแฮงหลายเด้ บ่แม่นคนถูกหมู่ด่าหมู่ตี บ่แม่นคนอ่อนแอจั่งซั้น คำว่าอ่อนแอในธรรม คืออ่อนแอบ่กล้าสู้กับสิ่งเลวร้ายที่มีอยู่ในใจของตนเอง บ่กล้าสู้กับสิ่งที่มันชักจูงให้เฮาทำความขี้ร้าย นี่เอิ้นว่าคนอ่อนแอ คนยอม ยอมหยัง ยอมนายจ้างผู้ทารุณโหดเหี้ยม ยอมให้เขาบังคับ ยอมแบบว่าบ่สู้ สู้บ่ได้ว่าซั่น สุดท้ายเมื่อสู้บ่ได้ เจ้านายผู้ทารุณคือโลภะ โทสะ โมหะนี่ล่ะ มันไล่สัตว์ไปเป็นเปรต ไปเป็นสัตว์นรก บ่ไปย้อนอันอื่นใด อันนี้คือกิจของเฮาทุกคนเด้อ อาจารย์อยากจะบอกเด้อ เฮามีภารกิจสองอย่างต้องสู้กันไป สู้กับการทำมาหาเลี้ยงชีวิตนี่ก็ต้องสู้ ชีวิตบ่สิ้นต้องดิ้นตลอดไป แต่ว่าดิ้นน่ะก็ต้องดิ้นแบบหนึ่ง ดิ้นแบบว่า สู้กับสิ่งบ่ดีที่มีอยู่ในใจเฮานำ สู้กับกิเลส สู้กับตัณหา สู้กับความมักง่าย สู้กับความบ่อดทน สู้กับความที่มันเฮ็ดให้เฮาบ่เห็นคุณค่าของโทษที่ตามมา ภาษาง่ายๆ ก็ให้มีความละอาย ละอายต่อความผิด เกรงกลัวต่อโทษสิมาถึงตัว อันนี้ก็ต้องสู้เด้ ตัวนี้คันบ่มีพระเจ้ามาตรัสรู้ บ่มีครูบาอาจารย์มาบอกมาสอน เฮาคิดว่าบ่แม่นเรื่องเฮาต้องสู้ เมื่อบ่แม่นเรื่องเฮาต้องสู้ เขาก็ข่มเหงเฮา ข่มเหงเฮา เฮาก็เป็นทุกข์ตั้งแต่ปัจจุบัน วุ่นวายคือกันกับว่าเศรษฐีกินข้าวในถาดทอง ยาจกกินข้าวในภาชนะกระเบื้องกันละ ผู้ใดมีความสุข ความสุขมันอยู่หม่องใด คันคนสู้สิฮู้จัก ความสุขอยู่หม่องฮู้จักพอ คันคนบ่สู้ ความสุขก็คิดว่าได้ตัวนั้นนาสิไค เพิ่นว่า ได้มาจนแต่เกิดจนตายยังบ่ไคอยู่ เป็นหยัง มันเป็นทาสตัณหา นั่น คันบ่สู้มันสิเป็นสภาวะแนวนั้น มันสิกลายเป็นคนรอ รอหยัง รอสิเฮ็ดให้มัน รอคือสิไคกว่าเก่า คือสิมีความสุขกว่าเก่า รอจนบอดยังบ่ทันพ้ออยู่ เป็นหยัง มันเป็นธาตุตัณหา ถ้าผู้ใดสู้สิเห็นว่า คันมีอยู่มีกินมีใช้ ฮู้จักพอใจในสิ่งเจ้าของมี มันก็สิอยู่มีความสุขขึ้น แล้วก็สิมีความดีเพิ่มขึ้น อันนั้นคือภารกิจของผู้ยังมีชีวิตอยู่เด้อ อันผู้ตายแล้วบ่ได้สู้ บัดนี้มันเบิดกาย เบิดวาจา กายก็เป็นกายคือท่อนไม้ท่อนฟืนแล้ว ตาก็คือตาไม้ไผ่ หูก็คือหูกะต่า ขาก็คือขาไม้ตะเขียบ อันนั้นบ่ได้สู้แล้ว มันบ่ได้มาเฮ็ด เหลือแต่จิต เหลือแต่วิญญาณ ส่วนเฮามันมีเทิงจิต มีวิญญาณ มีหูได้ยิน มีตาได้เห็น มีปากได้เว้า ขายังย่างไปมาได้ คันบ่สู้นี่ ของขี้ร้ายสิบังคับให้เฮาเฮ็ดแนวขี้ร้ายแบบบ่ฮู้โต เพราะเป็นหยัง เพราะเฮามันยังมีความหลงอยู่ อันนี้แหละคือภารกิจหมู่เฮาเด้อ ผู้ยังมีชีวิตอยู่ต้องสู้ สู้ทั้งสองส่วนนี่ล่ะ ส่วนเรื่องชีวิตอาตมาบ่อยากอธิบายดอก ไผก็สู้อยู่คู่คน เพราะมันเป็นสัญชาตญาณ แต่ว่าสู้กับความขี้ร้าย สู้กับกิเลสตัณหา สิพาเฮาเฮ็ดขี้ร้ายทางกาย เว้าบ่ดีทางวาจา คิดบ่ดีทางจิตใจ สินำเฮาให้ตกต่ำอยู่เป็นทุกข์ บ่สำบาย จิตบ่ผ่องใส ใจบ่เบิกบาน ประตูทางเฮาไปสิสู่อบายภูมิ อันนี้สำคัญหลายหลายเด้อ ศรัทธาญาติโยม ให้พากันเขียนแหน่เด้ ให้พากันคิดพิจารณา นั่นล่ะ ผู้ยังอยู่ก็ต้องสู้กับสิ่งเหล่านี้ล่ะ แล้วก็สิสู้กับอีกอย่างหนึ่ง สู้กับหยัง สู้กับความจริง สู้ความจริงหยัง สู้กับความเจ็บ ความไข้ ความพลัดพราก ของพวกนี้ก็สิเกิดขึ้นให้เฮาเห็น ให้เฮาได้สู้อีกนั่นล่ะ ความพลัดพรากจากของรักของชอบใจ อันนี้ก็มันเฮ็ดให้เฮาพ้อกับทุกๆคนอีก ก็ต้องได้สู้อีก สู้จั่งใด สู้เฮ็ดจั่งใดเฮาสิทำใจได้ เฮ็ดจั่งใดเฮาสิมียา ยาหยัง ยาที่ดีที่สุด ยาทันใจ ยาทำใจ กกไม้หยัง กกไม้ดีที่สุด กกโป่ง กกโป่งอยู่หน้าศาลาวัดเฮานั่น เบิ่งหั่น คันมันยามมีปัญหา ยามอุกยามวัง เฮ็ดจั่งใดมันจั่งสิไค โป่ง เฮ็ดจั่งใดมันจั่งสิไค ทำใจ อันสองอันนี่ล่ะ ยาที่เฮาจะต้องใช้เป็นประจำ อันนี้เพราะว่าธรรมชาติของสังขารเกิดขึ้นมาแล้ว ความพลัดพรากจากของรักของชอบใจ ความบ่ได้ดังปรารถนา ความเฒ่า ความแก่ ความชรา บ่มีผู้ใดสิหลีกเลี่ยงได้ มีอย่างเดียว เฮากินยากันไว้ กินยาหยัง กินยาทันใจ กินยากันไว้ กินยาหยัง เบิ่งกกโป่ง หัดปลง หัดปล่อย หัดวาง มองโลกตามความเป็นจริง ว่าผู้นั้นเป็นโรคนั้น ผู้นั้นเป็นโรคนี้ บ่แม่นดอก หลวงพ่อดำรงวัดคำเกิ่ง เพิ่นไปงานศพ เพิ่นสิถามก่อน มันเป็นโรคหยังล่ะ เพิ่นถาม ผู้นั้นตอบจั่งซี้ ว่า อาตมาเบิ่งแล้วคือสิบ่แม่น เพิ่นว่า โรคหยัง อาตมาว่าโรคหันใจบ่ทันคักๆ เพิ่นว่า เว้าให้เห็นสัจธรรม เป็นโรคหยังก็ตาม มันไปลงหม่องหันใจบ่ทัน หม่องหันใจบ่ได้ คันว่าเป็นโรคนั่นโรคนี้ โอ้ย ไปปัวคือสิเซา ก็เป็นนั่นเป็นนี่ คือสิบ่เป็น เพิ่นว่า คันถืกรถชนบ่ไปหั่น มันคือสิบ่ชน เพิ่นว่า เว้าอยู่หั่นล่ะ บ่แม่น โรคอีหลีมันคือโรคหันใจบ่เข้า เข้าแล้วบ่ออก ออกแล้วบ่เข้า เพิ่นว่า เพิ่นเว้าให้โยมเฮาเข้าใจสัจธรรม ไผก็ตามเกิดขึ้นมา มันก็หนีบ่ม้ม มันต้องเป็นอันใดอันหนึ่งจนได้ พอบ่ได้หันใจหั้นนะ พอหันใจบ่ได้หั้นนะ อันนั้นเฮาก็ต้องสู้คือกัน สู้ตัวนี้ต้องกินยา หัดกินยา หัดเติม เติมหยัง เติมพลัง เติมภูมิคุ้มกัน เติมภูมิคุ้มกันคือหัดหยัง ปลง ปลงจิตปลงใจ ปลง เบิ่งต้นปลง แล้วก็กินยา ยาทำใจ อันนี้ทุกคนต้องสู้เด้ บ่แม่นแต่ครอบครัวพ่อใหญ่เขียวเด้ มันสิเป็นคู่คน ทุกเฮือนทุกซาน อันนั้นคือภารกิจชีวิตที่ยังอยู่ เฮาต้องมีหน้าที่พวกนั้นละ หน้าที่เลี้ยงชีวิตนั่นเป็นสัญชาตญาณ หน้าที่ยามมันเกิดหยังขึ้นมาก็มีได้อย่างเดียว เฮาเฮ็ดได้คือทำใจ ปลงจิตปลงใจเท่านั้นละ ความเศร้าความโศกบ่เป็นประโยชน์เทิงเฮา บ่เป็นประโยชน์เทิงผู้ไปแล้ว แนวสิเป็นประโยชน์ก็คือความทำจิตปลงจิตปลงใจนั่นละ มันสิปลงได้เฮ็ดให้คิดถึงสัจธรรมความเป็นจริงสรรพสิ่งทุกอย่าง บ่มีผู้ใดสิหลีกเลี่ยงได้ และที่สำคัญ สำคัญอีหลี อีหลีก็คือ สู้กับกิเลสตัณหานั่นละ สู้กับสิ่งที่จักจูงให้เฮาเฮ็ด มันแนวบ่แม่น แนวบ่แม่นหม่องใดเป็นเครื่องวัด หม่องใดเป็นตัวบอกว่าบ่แม่น ศีลธรรมนั่นละ อย่างอาจารย์เขียนไว้หน้าโรงเรียนนั่น ชีวิตควรเฮ็ด จงทำดี แล้วความดีอยู่หน้าพระพุทธรูปนะ แล้วความดีจะตามคุ้มครองท่าน กตัญญูกตเวทิตาคุณ และศีลห้า เป็นเครื่องวัดให้รู้ว่าอะไรมันดี นั่นละ สู้ บ่ให้มันผิดพลาดกันตัวนั้น สู้ คันมันสิเฮ็ดนอกประเด็นนั้น แปลว่าสิ่งบ่ดีชักจูงไป จั่งซั้นเฮาก็ต้องต่อสู้กันไปจั่งซั้นมื้อนี้เด้อ เฮาก็ร่วมกันทำกัน มาร่วมกันทำบุญเทิงพี่เทิงน้องเทิงหมู่เทิงพวก ญาติร่วมบ้าน ญาติร่วมสายโลหิต มาร่วมกันแสดงออกถึงความคิดฮอดคิดถึง ได้ทำหน้าที่ของเฮา ผู้เป็นมนุษย์นับถือพุทธศาสนา เฮาก็ทำถูกต้องแล้ว อันนั้นอาจารย์ก็ขออนุโมทนากับทุกผู้ทุกคน ก็บอกกล่าวเหตุปัจจัย ผู้เฮายังมีชีวิตอยู่สิเฮ็ดจั่งใด ก็เฮ็ดคืออาจารย์ว่านั่นล่ะ สู้ต่อไป อันน่าเฮ็ดคืออาจารย์ว่าจั่งซั้นที่สุดนี่ ในการกล่าวนี้ เฮาทั้งหลายพากันมาน้อมจิตน้อมใจน้อมบุญน้อมกุศล ที่เฮาทุกคนได้บำเพ็ญในตั้งแต่จากไปจนถึงมื้อนี้ เอาบุญเอากุศลเหล่านี้ไปฮอดญาติผู้วายชนม์อีกครั้งหนึ่ง บุญกุศลอันใดที่อาจารย์ได้กระทำบำเพ็ญมาตั้งแต่อดีตและกระทำบำเพ็ญอยู่ในปัจจุบันและก็สิทำบำเพ็ญไปอีกในอนาคต อาจารย์ก็ขอแผ่ส่วนบุญส่วนกุศลอันนี้ไปร่วมกันกับบุญพี่บุญน้องบุญพ่อบุญแม่ บุญญาติทั้งหลาย ให้ไปฮอดไปถึงดวงจิตดวงวิญญาณของนายวิรัต ชัยเกิด นางปัทมา ชัยเกิด หากว่าดวงวิญญาณทั้งสองอ้ายน้องอยู่สถานที่แห่งใดนี่ อ้ายน้องเขาน่ะนะ ให้รับรู้ข่าวสารจงได้มาร่วมอนุโมทนาสาธุการในการอุทิศส่วนกุศลในคราวครั้งนี้ หากแม้นว่าอยู่ในสถานที่อันเป็นทุกข์ ขอพลังบุญนี้จงซ่อยให้พ้นจากทุกข์ หากแม้นว่าถึงสุขแล้ว ขอพลังบุญนี้จงซ่อยให้ถึงสุขยิ่งๆ ขึ้นไป ตามเจตนาของผู้อยู่เบื้องหลังทุกประการด้วยเทอญ ที่สุดของการกล่าวก็ขอให้เฮาทั้งหลายทุกผู้ทุกคน จงเป็นผู้มีความสุข เป็นผู้มีความเจริญ เจริญโดยการเป็นผู้ตั้งอยู่ในพระสัทธรรมคำสอนของพระสัมมาสัมพุทธเจ้า เจริญโดยการงานหน้าที่อยู่เย็นเป็นสุข ฮักแพงปรองดองสามัคคี เอื้อเฟื้อเผื่อแผ่เมตตาสงสาร สงเคราะห์ซึ่งกันและกัน หากแม้นนึกคิดสิ่งใดที่ชอบประกอบโดยธรรม ก็ขอความนึก ขอความคิด ขอความปรารถนา ขอความต้องการของพวกท่านทั้งหลาย ทุกท่านทุกคนจงสำเร็จผล จงสำเร็จผลทุกท่านทุกคน ทุกประการด้วยเทอญ เอวัง ยะถา